ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. މިއަދު ކުރިއަށް މިގެންދެވޭ ޝަރީއަތު މަޖިލީހަކީ މި ކޯޓުގެ ނަންބަރު 2022/HC-A/450 އަން ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާ ދަށުން އިސްތިއުނާފް ކުރެވިފަ މިވަނީ އިންފޮމޭޝަން ކޮމިޝަނަރގެ ނަންބަރު ICOM-C/2022/93 ނިންމުން. މައްސަލަ އިސްތިއުނާފް ކޮށްފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ފަރާތުން. ރައްދުވަނީ އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީހަށް. އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތަކާ ތަފްސީލްތައް ހުށަހަޅުއްވާ ދެއްވާ. ކޮންމެ ބޭފުޅަކުވެސް ވާހަކަ ދައްކަވާ އިރުގަ ރެކޯޑަށްޓަކާ ނަމާ އަދި ހައިސިއްޔަތު ވިދާޅުވެފަ ވާހަކަ ދައްކަވާނީ. އިނގޭތޯ؟ ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުން ހަސަން ފަލާހް، އައިޑީ ކާޑް ނަންބަރު A102999. އަޅުން ހާޒިރުވެ މިހުރީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން. މި މައްސަލާގަ އަޅުގަނޑުމެން އިސްތިއުނާފީ އެއް ނުކުތާ ހުށަހަޅާފަ މި ވަނީ، އިސްތިއުނާފީ ނުކުތާގަ ބަޔާންކޮށްފަ މި ވަނީ، މައްސަލަ ނިންމުމުގަ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުން އެކި ފަރާތްތަކަށް ނުދައްކާ ބާކީ ހުރި ފައިސާގެ ޖުމްލަ އަދަދު އާއްމުކުރުމަށް އަންގާ އިލްތިމާސް ކުރާ ފަރާތުގެ މައްޗަށް އަމުރުކޮށްފަ ވަނީ، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ށަވިޔަންޏާ އެ ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ހާޔާ ޚިލާފަށް ކަމަށް. އަޅުމެން އިންފޮމޭޝަން ކޮމިޝަންގެ ނިންމެވުމަށް ބަލާއިރުގަ ދެކަމެއް ނިންމާފަ ވާކަން ފާހަގަކުރަން. ނިންމެވުމުގަ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްފަ މިވަނީ ހޯދުމަށް އެދިފައިވާ މައުލޫމާތުގެ ތެރެއިން ފެނަކަ ކުންފުނިން އެކި ފަރާތްތަކުން ހޯދާފައިވާ މުދަލާ ޚިދުމަތަށް ދައްކަންޖެހޭ ފައިސާގެ ޖުމްލަ އަދަދަކީ އާއްމުކޮށް ޝާއިޢު ކުރެވިފައިވާ މައުލޫމާތަކަށް ވާތީ، އެ މައުލޫމާތު ލިބޭނެ ވެބްސައިޓް ލިންކެއް މައްސަލަ ހުށަހެޅި ފަރާތަށް ފޯރުކޮށްދިނުމަށް އަންގަމެވެ. މި ނުކުތާއާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ މައްސަލައެއް ނެތް. އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ ފޯމްގެ 5.1ގެ ތަފްސީލީ ގޮތެއްގަ އަޅުގަނޑުމެން އެ މައުލޫމާތު ލިބޭނެ ލިންކްތައް ވެސް ބަޔާން ކުރެވިފަ ވާނެ. ދެން މައުލޫމާތު ހޯދަން އެދުނު ފަރާތަށް އެ ލިންކްތައް ފޯރުކޮށްދިނުމާ ދޭތެރޭގަ ވެސް އަޅުގަނޑުގެ މައްސަލައެއް ނެތް ވާހަކަ ދަންނަވަން. ނިންމުމުގެ ދެވަނަ ނުކުތާގަ ބަޔާންކޮށްފަ މި ވަނީ މީގެ އިތުރުން ހޯދުމަށް އެދިފައިވާ މައުލޫމާތުގެ ތެރެއިން ފެނަކަ ކުންފުނިން އެކި ފަރާތްތަކަށް ނުދައްކާ ބާކީ ހުރި ފައިސާގެ ޖުމްލަ އަދަދު ވަކިވަކި ކުންފުނިތައް އެނގޭނެހެން އަކީ ގާނޫނު ނަންބަރު 1/2014 މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން އިސްތިސްނާ ކުރެވޭނެ މައުލޫމާތެއް ނޫން ކަމަށާ، އެހެންކަމުން މައްސަލަ ރައްދުވާ އިދާރާއިން އެދިފައިވާ ގޮތަށް 2022 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ނިޔަލަށް އެދިފައިވާ މައުލޫމާތު 7 ދުވަހުގެ ތެރޭގަ ފޯރުކޮށްދިނުމަށް އަންގާ މި މައްސަލަ ނިންމައިފީމެވެ. އަޅުގަނޑުގެ މައްސަލަ އޮތީ މި ނުކުތާއާ ދޭތެރޭގަ. މިތަނުގަ ވަކިވަކި ކުންފުނި އެ ތަކުގެ މައުލޫމާތުތައް މި އެނގޭނެހެން ހާމަކުރުމަށް ބަޔާންކޮށްފަ މި ވަނީ އިންފޮމޭޝަން ކޮމިޝަނުގެ ފަރާތުން. އަޅުމެން މި ހަވާލާ ދީފައިވާ ގާނޫނީ މާއްދާތަކަށް ބަލާއިރުގަ، 22 ވަނަ ނުކުތާގަ ބަޔާންކޮށްފަ މި ވަނީ، އަންނަނިވި މައުލޫމާތު ދޫކުރުން މި ގާނޫނުން އިސްތިސްނާވެގެން ވޭ. ށަވިޔަނީގަ ބަޔާންކޮށްފަ މިވަނީ އެ މައުލޫމާތެއް ދޫކޮށްފި ކަމުގަ ވާނަމަ، ސިއްރު ނުހިފެހެއްޓި ކަމުގެ ދައުވާ ސަރުކާރުގެ މައްޗަށް އުފުލިދާނެ މައުލޫމާތު. އެހެންވެ، މި މާއްދާއަށް ބަލާއިރުގަ އަޅުމެންނަށް ފާހަގަވަނީ ފެނަކަޔާ އެއްކޮށް މި ފެނަކައިން ފައިސާ މި ދޫކުރަމުން މި ގެންދަނީ ދެފަރާތުގެ ދެމެދުގަ ވެފަވާ އެއްބަސްވުންތަކެއްގެ މައްޗަށް ބިނާކޮށްގެން. މާނައަކީ މުއާމަލާތްތަކެއް ކުރެވި، އެ ސަރވިސްތަކެއް ޕްރޮވައިޑް ކޮށްދެވި. މި ކޮންމެ މި އެގްރިމެންޓް، ކޮންމެ މުއާމަލާތަކީ ވެސް އެގްރިމެންޓް ކުރެވިގެން ކޮންޓްރެކްޓެއްގެ ދަށުން ދޫކުރެވޭ ފައިސާތަކެއް. އަދި އެ ކޮންޓްރެކްޓުގަ އެންމެ އަސާސީ އެއް މާއްދާއެއް ގެ ގޮތުގަ ބަޔާން ކުރެވިފަވާ މި އާއްމު މާއްދާތަކުގެ ތެރޭގަ ހިމެނޭ ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒް ކިޔާ ކްލޯޒެއް. އެ ކްލޯޒްގަ ބަޔާންކޮށްފަ މި ވަނީ ވިޔަފާރީގެ ސިއްރު ހިފަހައްޓަން ވާނެ ކަމަށް. އެހެންވީމަ، އަދި ހަމަ ކޮންމެ ފަހަރަކު މީހަކު ސިޓީއެއް ލިޔެލާފަ މައުލޫމާތު ހޯދަން ބުނާއިރަކަށް އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ އެ އެއްބަސްވުމާ ޚިލާފްވެގެން މެނުވީ އެ މައުލޫމާތެއް ފޯރުކޮށްދެވޭކަށް. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންގެ އެއް ކޮންޓެންޝަން. އޭގެ އިތުރުން 25 ވަނަ މާއްދާއަށް ޖެހިލާއިރުގަ، 25 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ މިވަނީ އަންނަނިވި ބާވަތުގެ މައުލޫމާތު ދޫކުރުމުން ފޫނުބެއްދޭ ފަދަ ގެއްލުމެއް ފޯރާނެ މައުލޫމާތެއް ދޫ ނުކުރުމުގެ އިޚްތިޔާރު ދައުލަތުގެ އިދާރާއަށް ލިބިގެންވޭ. ހާގަ މިއަންނަނީ އެ މައުލޫމާތު ހޯދާފައިވަނީ ހާމަ ނުކުރާނެ ކަމަށް އެއްބަސްވެގެން ކަމުގަ ވުމާއެކު، އެ މައުލޫމާތުގަ އަންނަނިވި ސިފަތަކުން ސިފައެއް އެކުލެވިގެންވުން. އެކެއް، ވިޔަފާރީގެ ސިއްރެއް ހިމެނިގެންވުން. ދޭ، އެ މައުލޫމާތު ހާމަ ކޮށްފިނަމަ، އެ ތިންވަނަ ފަރާތުގެ ވިޔަފާރީގެ މަސްލަހަތަށް ނުވަތަ މާލީ މަސްލަހަތަށް ނުރަނގަޅު އަސަރު ފޯރަފާނެ ކަމަށްވުން. ދެން ހަމަ މިއާއެކު ފަނޑިޔާރުގެ ސަމާލުކަމަށް ހަމަ އަޅުގަނޑު 25 ވަނަ މާއްދާގެ ނޫނުވެސް ދަންނަވާލާނަން. އެއީ ހަމަ އެލަބަރޭޝަންއެއް މި 25 ވަނަ މާއްދާގެ ހާގެ. ނޫނުގަ ބަޔާންކޮށްފަ މިވަނީ ހޯދުމަށް އެދޭ މައުލޫމާތަކީ ދައުލަތުގެ އެ އިދާރާއަކުން ހިންގާ ރަސްމީ މަސައްކަތެއްގެ ތެރެއިން ލިބިފައިވާ ނުވަތަ ގެންގުޅެންޖެހޭ ނުވަތަ ބަލަހައްޓަންޖެހޭ ދޭދޭ ދެ ފަރުދުންގެ ދެމެދުގަ ނުވަތަ އަމިއްލަ ދެ ކުންފުންޏެއްގެ ދެމެދުގަ ވެފައިވާ އެއްބަސްވުމަކަށް ނުވަތަ މުއާމަލާތަކަށް ވެފާ އެ މައުލޫމާތު ހާމަ ކޮށްފި ނަމަ، އެ ދެ ފަރާތުން ކުރެ ފަރާތެއްގެ ޒާތީ ނުވަތަ މާލީ ނުވަތަ ދަރަނީގެ ނުވަތަ ވިޔަފާރީގެ ސިއްރު ހާމަކުރަން ޖެހޭ ފަދަ މައުލޫމާތަކަށް ވުން. އެހެންވީމަ، މި މާއްދާ، 25 ވަނަ މާއްދާގެ ހާގަ ބަޔާން މި ކުރަނީ، އެ ސިއްރު ހިފަހައްޓަން އެބަ ޖެހޭ ވިޔަފާރީގެ ސިއްރުތަކަކީ، ސިއްރުވެގެންވާ ތަކެއްޗޭ، އެ ތަކެއްޗަކީ އަނެއް ހަމަ މީހަކު އަދި މައުލޫމާތެއް ހޯދަން އެދިލާއިރަށް ދޫކުރަން ޖެހޭ އެއްޗެއް ނޫނޭ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ކޮންޓެންޝަނަކީ މީ ވަކިވަކި ކުންފުނިތަކާ ބެހޭ ގޮތުން ކޮމިޝަނަރުގެ ފަރާތުން ނިންމަވާފަ މި ނިންމެވުން. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން މިސާލަކަށް، ކިހާ ހިސާބަކުންތޯ މި ކަންތައްތައް ނިމޭނީ؟ މިސާލަކަށް މައުލޫމާތު މިގޮތަށް ފޯރުކޮށްދޭން ބަލާއިރު އަޅުގަނޑު މި ދައްކަނީ ދައުލަތުގެ އެންމެ ބޮޑު އެއް ކުންފުނީގެ ވާހަކަ. މި ކުންފުންޏަކީ މީ އެތަކެއް ސަތޭކަ މުއާމަލާތެއް އެތަކެއް ފަރާތްތަކާއެކު ކުރަމުންދާ ކުންފުންޏެއް. އެހެން އެ ކުންފުނިތަކުގެ އެހެރަ ހުރިހާ މައުލޫމާތުތަކަކީ އެއީ ހަމަ އެއްބަސްވުމެއްގެ ދަށުން ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒް އެކުލެވިގެން ވާ އެއްބަސްވުމެއް ވެފަ އޮއްވާ ވެސް ހަމަ ހާމަކުރަން ޖެހޭ މައުލޫމާތުތޯ. ދެން ބަލަމާ ހިނގާށޭ މި މޭރުމުން މި އުސޫލު ގާއިމް ކޮށްފާ، މިސާލަކަށް މައުލޫމާތުތަކެއް ދޫކުރަން މި ބަލަނީ. ބަލާކަމަށް ވެއްޖެޔާމު ކޮން ކޮން މައުލޫމާތުތަކެއްތޯއޭ ކުންފުނީގެ ފަރާތުން ދޫނުކޮށް ހިފެހެއްޓޭނީ؟ މާނަޔަކީ މި ގާނޫނުން އިސްތިސްނާ ކުރެވިފައިވާ މައުލޫމާތުތަކެއް ކޮބައިތޯ؟ މިސާލަކަށް ކޮންމެސް ފަރާތަކުން މި ލިޔަނީ ސިޓީއެއް، ސިޓީއެއް ލިޔެފަ މި ބަޔާންކުރަނީ، ފާއިތުވި އެއްމަސް ދުވަހުގެ ތެރޭގަ ކުންފުނީގެ ބޯޑުގެ އެންމެހާ ނިންމުންތައް ޔައުމިއްޔާތައް ހާމަކޮށްދޭށޭ. ދެން މިސާލަކަށް އެއާ ވިދިގެން ހަމަ އަނެއްކާ ސިޓީއެއް މި ލިޔަނީ، މެނޭޖްމަންޓުން ފާއިތުވި އެއް ހަފްތާ ދުވަހުގެ ތެރޭގަ ނުވަތަ ދެ ހަފްތާ ދުވަހުގެ ތެރޭގަ ނިންމާފައިވާ ހުރިހާ ނިންމުމުގެ ތަފްސީލްތަކެއް ދޭށޭ. ފައިނޭންސް ޑިޕާޓްމަންޓުން ފައިސާ ދޫކުރުމުގަ ކޮންކޮން ފަރާތްތަކަށްތޯއޭ މި ހަފްތާގެ ތެރޭގަ ފައިސާ ދޫކޮށްފަވަނީ، އަދި ފައިސާ ދޫ ނުކޮށްވަނީ ކީއްވެގެންތޯއޭ، ކޮންކޮން އެއްބަސްވުމެއްގެ ދަށުންތޯއޭ މައްސަލަ ޖެހިފަ އޮތީ، ކޮބައިތޯއޭ ޑިސްޕިއުޓްތަކަކީ. މި ހުރިހާ މައުލޫމާތަކީ މީ ހަމަ މީހަކު ސިޓީއެއް ލިޔެލާއިރަށް ފެނަކައިގެ ފަރާތުން ފޯރުކޮށްދޭން ޖެހޭ މައުލޫމާތު ނޫންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ، މީގަ މި އަނެއް މި ގާނޫނުގެ މައިގަނޑު މަގްސަދެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ މި އޮތީ އަސާސީ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ވާހަކަ. މާނަޔަކީ ދަރަނީގެ ޖުމްލަ އަދަދެއް އެނގިދާނެ. ދެން އެފަރާތުން އެ ހޯދަން އެދޭ ބޭނުމަކީ ކޮބައިތޯ ވެސް ބަލަން އެބަ ޖެހޭ ކަންނޭނގެ މީގަ. މި އަނެއް އަޅުގަނޑުމެން ވިޔަފާރީގެ މުއާމަލާތްތަކެއް ކުރަމުން ދާއިރުގަ ކަމާ ނުބެހޭ ފަރާތަކުން އައިސް މި ބުނަނީ މީގެ މައުލޫމާތު ފޯރުކޮށްލަދޭށޭ. އެހެންވީމަ އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭން މި އަޅުމެން ކޭޕަބަލްވީ ކިހާވަރަކަށްތޯ؟ މިސާލަކަށް ހަމަ ކޮންމެ ދުވަހަކު ސިޓީއެއް މި އަންނަނީ، ކޮންމެ ދުވަހަކު ސިޓީއެއް މި އަންނަނީ، މިއަދު ކޮން ކަމެއްތޯއޭ ކުރީ، މިއަދު ކޮން ކަމެއްތޯއޭ ކުރީ. ދެން އަޅުމެން ހަމަ ސިޓީގެ ޖަވާބުގަ ހުރިހާ މައުލޫމާތުތަކެއް ދެމުން ދާންވީތޯ؟ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ ނިންމެވުމަށް ބެލީމަ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ކުންފުނި ހިންގާއިރުގަ ލިބޭ ހުރިހާ ސިޓީތަކެއް ވެސް އެބަ ޖެހޭ ޕަބްލިކަށް ހާމަކުރަން. މާނަޔަކީ މިއަދު ލިބުނީ މިތާ ސިޓީއެއް، މި ސިޓީތަކުގެ ތެރޭގަ މި ސިޓީގެ އިބާރާތްތައް ކުރެވިފަ މިއޮތީ މިހެންނޭ، މިކަމާ ގުޅިގެންނޭ ސިޓީ އައިސްފަ މިއޮތީ. އެހެންވެ މީކީ ގާނޫނުގެ މަގްސަދެއް ނޫން. ގާނޫނުގެ މަގްސަދުގަ ބަޔާންކޮށްފަ މިވަނީ އަސާސީ މައުލޫމާތުގެ ވާހަކަ. އަސާސީ މައުލޫމާތުގެ ވާހަކަ އެބަ ފާހަގަކޮށްފަވޭ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގެ ފަރާތުން ވެސް. އެފަރާތުން ވެސް ދެކެލައްވާ ގޮތުގަ ކުންފުނީގެ ދަރަންޏާ ގުޅޭ އަސާސީ މައުލޫމާތުތަކަކީ އެއީ އާއްމުކޮށް އަނެއް ފޯރުކޮށްދޭން ޖެހޭ މައުލޫމާތު. އަޅުގަނޑުމެން ވެސް އެބައިގެ މައްސަލައެއް ނެތް. އެހެންވީމަ އަސާސީ މައުލޫމާތު ހުންނާނެ އޯޑިޓް ރިޕޯޓްތަކުގަ. އަޅުގަނޑުމެން މި ބަޔާންކުރި ލިންކްތަކުން އޯޑިޓް ރިޕޯޓްތަކުގެ ތަފްސީލް ލިބިވަޑައިގަންނަވާނެ، އަދި ދަރަނީގެ ތަފްސީލް ވެސް ލިބިވަޑައިގަންނަވާނެ. ޝުކުރިއްޔާ. އެދިވަޑައިގަންނަވާ ގޮތުން. އަޅުމެން މި މައްސަލާގައި އެދެނީ މައުލޫމާތު ހޯދުމަށް އެދުނު ފަރާތުން ހޯދުމަށް އެދިފައިވާ މައުލޫމާތުގެ ތެރެއިން ފެނަކަ ކުންފުނި އެކި ފަރާތްތަކަށް ނުދައްކާ ބާކީ ހުރި ފައިސާގެ ޖުމްލަ އަދަދު ވަކިވަކި ކުންފުނިތައް އެނގޭނެހެން އެންގުމަށް ފެނަކަ ކޯޕަރޭޝަންގެ މައްޗަށް އަންގާފައި ވަނީ ގާނޫނު ނަންބަރު 1/2014 މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގު ގާނޫނާ ޚިލާފަށް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުން. މި މައްސަލާގައި މައުލޫމާތު ހޯދުމަށް އެދުނު ފަރާތުން ހޯދުމަށް އެދިފައިވާ މައުލޫމާތުގެ ތެރެއިން ފެނަކަ ކުންފުނިން އެކި ފަރާތްތަކަށް ނުދައްކާ ބާކީ ހުރި ފައިސާގެ ޖުމްލަ އަދަދު ވަކިވަކި ކުންފުނިތައް އެނގޭނެހެން މި މައުލޫމާތަކީ ގާނޫނު ނަންބަރު 1/2014 މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ށަވިޔަންޏާ އެ ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިސްތިސްނާ ކުރެވިފައިވާ މައުލޫމާތުތަކެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުން. ޝުކުރިއްޔާ. މި އަދި ވިދާޅުވެ ދެއްވަބަލަ ދެންމެ ގާނޫނުގެ މަގްސަދު ކަމަށް ތި ވިދާޅުވި އެ ދެއްކި ވާހަކަ. ގާނޫނުގަ އެބަ ގާނޫނުގެ ދެވަނަ މާއްދާ ގާނޫނު މަގްސަދު ބަޔާންކޮށްފަ. އެ މާއްދާޔާ ދެންމެ ތި ހުށަހަޅުއްވަމުން ވިދާޅު ދެއްކޭ ވާހަކަތަކާ ގުޅެނީ ކިހިނެއް؟ އަދި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ދައްކަނީ އަނެއް ސިއްރު ހިފެހެއްޓުމުގެ ވާހަކަ. އެހެންވީމަ މި މާއްދާތަކަށް ބެލީމަ އެބަ އެނގޭ ވަކިވަކި ކުންފުނިތަކުގެ މި ޒާތީ މައުލޫމާތުތައް ނުވަތަ މި ވިޔަފާރީގެ މުއާމަލާތްތަކަކީ އެއީ ހިފެހެއްޓިފައިވާ މައުލޫމާތުކަމަށް. އެހެން މި ގާނޫނުގެ މަގްސަދަކީ މި ހުރިހާ މައުލޫމާތުތަކެއް ހާމަކުރުން ނޫންކަން އަޅުގަނޑު މި މާއްދާގެ މި ބަޔާންކޮށްފަ މިވާ އިބާރާތަށް ބެލުމުން ދޭހަވާކަން ފާހަގަކޮށްލީ. އެއީ ކޮން އިބާރާތެއް؟ ގާނޫނުގެ މަގްސަދަކީ މި ހުރިހާ މައުލޫމާތު ހާމަކުރުން ކަމަށް ވާނަމަ، ވަކިވަކި މައުލޫމާތުތަކެއް ގާނޫނުގެ މަގްސަދު ވަރަށް ސާފު. ދެވަނަ މާއްދާގަ. ދެން ތި ތަރުޖަމާ ދެއްވަނީ ކޮން ނަންބަރަކާ އެތަނުން ހަވާލާ ދެއްވާފަ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިންފޮމޭޝަން ކަމިޝަނުގެ ފަރާތުން އަނެއް މި ޖަވާބު ދެއްވީމަ އެ ސުވާލަށް ދެން ލިބޭ ފުރުސަތެއްގަ ތަންކޮޅެއް ރަނގަޅަށް ޖަވާބު ދޭނެ ވާހަކަ. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ކުރިއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިންފޮމޭޝަން ކޮމިޝަނުގެ އޮފީހުގެ ފަރާތުން އަޅުގަނޑު އައިޝަތު އިޝާ، ދެން އަޅުގަނޑާއެކު ބައިވެރިވާނީ އައިޝަތު ޔޫސުފްފުޅު އަދި އައިޝަތު މަލްސާ އަޙްސަން. އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ފަރާތުން ވެސް ފާހަގަކޮށްލި ފަދައިން މި މައުލޫމާތަށް އެދުނު ފަރާތުން އެދިފަ މިއޮތީ މައިގަނޑު ގޮތެއްގަ ދެ މައުލޫމާތަކަށް. އެއީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްއިން އެކި ފަރާތްތަކަށް ނުދައްކާ ބާކީ ހުރި ފައިސާގެ ޖުމްލަ އަދަދާ ދެން ވަކިވަކި ކުންފުނިތައް އެނގޭނެހެން އެ ފަރާތްތަކަށް ދައްކަން ޖެހޭ ފައިސާގެ އަދަދު. އެހެންވީމަ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގެ މައްސަލަ ބެލި މަރުހަލާގަ މި ފެނަކަ ކޯޕަރޭޝަންގެ ފަރާތުން އެއްބަސް ވެފަ ވަނީ އެ މައުލޫމާތު އެ ފަރާތަށް ދޫކުރުމަށް. ދެން އަދި ހަމަ ފާހަގަކޮށްފަ ވަނީ އެ މައުލޫމާތުތައް ޕަބްލިޝް ކޮށްފަ އަނެއް ފެންނަން ހުންނާނެ ކަމަށް. ދެން އެހެންނަމަވެސް އެ ފަރާތަކަށް އެ މައުލޫމާތު މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން އޮންނަނީ މި ދައުލަތުގެ އިދާރާއަކުން ވަކި މައުލޫމާތެއް ޝާއިޢުކޮށްފަ ހުރި ކަމަށް ވީ ނަމަވެސް، މައުލޫމާތު ހޯދުމަށް އެދި ހުށައެޅުމެއް ހުށައަޅައިފިޔާމު، އެ ހުށައެޅުމަށް އެބަޖެހޭ އިޖާބަ ދިނުމުގެ ގޮތުން އެ މައުލޫމާތެއް މިސާލަކަށް މި ވެބްސައިޓެއްގެ ލިންކެއްގަ ހުރިޔާމު، އެ ލިންކް އެންމެ ކުޑަމިނުން އެ ފަރާތަކަށް ފޯރުކޮށްދޭ. ދެން އަޅުގަނޑުމެން މި މައުލޫމާތަށް އެދުނު ފަރާތުން ސާފުކޮށްލިއިރުގަ އަދި މިހާތަނަކަށް އެ މައުލޫމާތު ދޫކޮށްފައެއް ނުވޭ އެ ފަރާތަކަށް. ދެން މިއޮތީ މައުލޫމާތަށް އެދުނު ފަރާތުން ފާހަގަކޮށްފަ އެދިފަ އޮތް ދެވަނަ މައުލޫމާތަށް. ދެން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވެސް ފާހަގަކުރައްވައިފި އެ މައުލޫމާތާ ދޭތެރޭ ކަމަށް މި ކޮންޓެސްޓް ކުރައްވަނީ. އެހެންވީމަ ވަކި ވަކި ނުކުތާތަކަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ މި އިސްތިއުނާފް ކުރާ ފަރާތުން 5.1ގަ މި ފާހަގަކޮށްފަ މިހިރި އަކުރުތަކަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް މި ފާހަގަކޮށްފަ މިވަނީ އެދިފަވާ މައުލޫމާތަކީ މި ފެނަކަ ކޯޕަރޭޝަންގެ މައުލޫމާތެއް ނޫނޭ. އެއީ އެހެން ފަރާތްތަކެއްގެ މައުލޫމާތުތަކެއް ކަމަށް. އެހެންނަމަވެސް މި ގާނޫނުގެ ބޭނުމަށް އަދި މި ލޮޖިކަލީ ވެސް ފެނަކަ ކޯޕަރޭޝަނުން ފައިސާ ދައްކަން ޖެހޭ ފަރާތްތައް ނޫނީ ދަރަނިވެރިން އެއީ ފެނަކަ ކޯޕަރޭޝަންގެ މައުލޫމާތު ކަމަށް ބެލެވެނީ. ދެން އެ މިސާލަކަށް ފިހާރައެއް ހިންގާނަމަ އެ ފިހާރައެއްގެ މި ދަރަނިވެރިންގެ މައުލޫމާތު އެއީ އެ ފިހާރައިގެ އެ ވިޔަފާރީގެ މައުލޫމާތު ގޮތުގަ މި ބެލެވިގެންދަނީ. އެހެންވީމަ އެއްވެސް ގޮތަކަށް މި އެ ބޭފުޅުން އިސްތިއުނާފް ކުރެއްވިއިރުގަ ވަކި މާއްދާއެއް ގާނޫނުގެ އިސްތިސްނާ މާއްދާއަކަށް ހަވާލާ ދެއްވާފައެއް ނުވޭ. އެ މި ނުކުތާގެ މިސާލަކަށް އޭތި މި މައުލޫމާތު ގުޅިގެން ދަނީ 23 ވަނަ މާއްދާއަށް. އެހެންނަމަވެސް އެ މާއްދާ ސީދާ ފާހަގަކޮށްފައެއް ނެތްކަން ފާހަގަކުރަން. އެހެންވީމަ ތިންވަނަ ފަރާތެއްގެ މައުލޫމާތުގެ ގޮތުގައެއް ނޫން މި ބެލެވެނީކީ. ދެން ށަވިޔަނީގަ ފާހަގަކޮށްފަ މި އޮންނަނީ އެދިފަވާ މައުލޫމާތަކީ އެއްބަސްވުމެއްގެ ތެރޭގަ ހުރި މައުލޫމާތުތަކެއް ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ އެންމެ ފުރަތަމަޔަށް މީގެ އެންމެ އަސާސީ ސުވާލަކީ އެދިފަވާ މައުލޫމާތު އެއީ ކިހާ ވަރެއްގެ މައުލޫމާތެއްތޯ؟ އެއީ ވަރަށް އަސާސީ މައުލޫމާތަކަށް އެދިފަ މިއޮތީ. ކޮންޓްރެކްޓެއްގެ ތެރޭގަ ހިމެނޭ މައުލޫމާތެއް ކަމަށް އަޅުގަނޑުމެންނަކަށް ނުބެލެވޭ. އެއީ ކޮބާ ތި ވިދާޅުވާ އަސާސީ މައުލޫމާތަކީ؟ އަޅު މި ދެންނެވީ ތަފްސީލީ މައުލޫމާތުތަކަކަށް ނޫނޭ އެދިފަ ހުރީކީ. މި ދަރަނިވެރިންނަކީ ކޮބާތޯ؟ ދެން އެ ކުންފުނިން ދައްކަން ޖެހޭ، ހިދުމަތް ހޯދާފަ ފައިސާ ދައްކަން ޖެހެނީ ކޮން ފަރާތްތަކަށް ކަމަށް، އެ ދައްކަން ޖެހޭ އަދަދުތަކަށް. އެއީ އަޅުގަނޑުމެން މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ތެރެއިން ބަލާއިރުގަ މި ދައުލަތުގެ ކުންފުންޏަކާ ގުޅޭ ގޮތުން ބަލާނަމަ އެއީ އަސާސީ މައުލޫމާތެއް އިނގޭތޯ. ދެން ވަރަށް ހަނި ފުރުސަތެއްގަ ނޫނިޔާމުން މި ގާނޫނުގެ ދަށުން އިސްތިސްނާތަކުގެ ތެރެއިން ވެސް މައުލޫމާތެއް ނުހިފެހެއްޓޭނެ. އެއީ މި ދަންނަވާ ވާހަކަޔަކީ. ދެން މި އެއްބަސްވުމެއްގަ ހިމެނޭ މައުލޫމާތެއް ކަމަށް ބުނާއިރުގަ މި އަޅުގަނޑަށް ލަފާ ކުރެވެނީ އެއްބަސްވުމެއްގެ ތެރޭގަ އޮންނާނީ ޕޭމެންޓް ޝެޑިއުލެއް، މި ވަކި މުއްދަތެއްގެ ތެރޭގަ މި ކޮންމެ މަހަކު ފައިސާ ދައްކާނެ ގޮތެއް ނުވަތަ މި އެއްފަހަރާ ފައިސާ ދައްކާނަމަ އެ މައުލޫމާތު އެ މިންވަރަށް އޮންނާނީ ކޮންޓްރެކްޓެއްގަ ވެއްޖެޔާމު. އެހެންނަމަވެސް މި ބާކީ ދައްކަން ޖެހޭ ފައިސާތަކުގެ އަދަދަކީ ކޮންޓްރެކްޓުގެ ބައެއްގެ ތެރޭގަ ހިމެނޭނެ މައުލޫމާތު ކަމަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ އެ ވަގުތާ ހާލަތާ ރިއާޔަތްކޮށްފަ އަނެއް ކުންފުނީގެ މާލީ ހިސާބުތަކުން ފެންނަން ހުންނާނެ މައުލޫމާތު. އެހެންވީމަ އެއްވެސް ހާލެއްގަ މި ކުންފުނީގެ ފަރާތުން ހަދާފަ އޮތް، ތިންވަނަ ފަރާތަކަށް ހަދާފަ އޮތް ކޮންޓްރެކްޓެއްގެ ތެރޭގަ ހިމެނޭ މައުލޫމާތު ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރެވޭ. ދެން މި 5.1ގެ ޅަވިޔަނީގަ ފާހަގަކޮށްފަ މި އޮންނަނީ މި ކުންފުނިންގެ ވިޔަފާރީގެ މައުލޫމާތުތަކެއް އެފަރާތްތަކަށް ކުންފުނިން ދައްކަންޖެހޭ މައުލޫމާތު އާއްމުވެގެން ދިއުމަކީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑާއެކު ވިޔަފާރި ކުރުމަށް ނުވަތަ ފެނަކައަށް މުދަލާ ހިދުމަތް ފޯރުކޮށްދިނުމަށް އެހެން ކުންފުނިތަކުން ފަސްޖެހުން ކަމަށް ފާހަގަކޮށްފަ އެބައޮވޭ. މި ނުކުތާގަ ފާހަގަކޮށްފަ އެވަނީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑަށް ގެއްލުންތަކެއް ވެދާނެ ކަމުގެ ވާހަކަ. އެހެންނަމަވެސް، މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ އެއްވެސް އިސްތިސްނާއެއްގަ ފާހަގަކޮށްފައެއް ނޯންނާނެ ދައުލަތުގެ އިދާރާއަކަށް ގެއްލުމެއް ވެދާނެ ކަމަށްޓަކާ އެ މައުލޫމާތެއް ހިފެހެއްޓޭނެ ކަމަކަށް. މިއާ އެންމެ ގުޅޭ މި މާއްދާއެއް ވަކިން ފާހަގަކޮށްފައެއް ނެތް އެ ނުކުތާއެއްގެ. އެހެންނަމަވެސް، މިއާ ގުޅޭ ގާނޫނުގެ މާއްދާއަކީ 25 ވަނަ މާއްދާ. އެންމެ ގާތްކުރާ މާއްދާއެއް ގޮތުގަ. އެ މާއްދާގަވެސް ފާހަގަކޮށްފަ ހުންނާނީ މުޅިން ވެސް ތިންވަނަ ފަރާތަކަށް ލިބިދާނެ މާލީ ނުވަތަ ވިޔަފާރީގެ މަސްލަހަތަށް އަސަރު ކޮށްފާނެ ނޫނީ އެނޫން ވެސް ގޮތަކަށް ގެއްލުން ވެދާނެ ފުރުސަތު އޮތިއްޔާ އެ ވާހަކަ. އެހެންވީމަ ގާނޫނަކުން އެއްވެސް ގޮތަކަށް މި ދައުލަތުގެ އިދާރާއަކަށް ލިބޭނެ ގެއްލުމެއް ރެކޮގްނައިޒް ނުކުރާކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން އޭގެ އިތުރުން ދެން އޮތް ނުކުތާއަކީ މި 5.1ގެ ކާފު. އެއީ އެދިފައިވަނީ މި މައުލޫމާތަށް އެދުނު ފަރާތުން އެދިފައިވަނީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑާ ވިޔަފާރީގެ މުއާމަލާތްކުރި ފަރާތްތަކުގެ މާލީ ހިސާބުތަކުގެ ތަފްސީލްތަކަށް. ރެކޯޑަށްޓަކާ އިނގޭތޯ 5.1 ތޯ، 5.1.4 ތޯ؟ 5.1ގެ 4. ދެން އަނެއް އަކުރުތައް ހުރީ ހާ ށަވިޔަނި ދެން ބާ ޅަވިޔަނި ކާފު އަލިފު. އެގޮތަށް ހުރީމަ އަޅުގަނޑުމެން ވެސް އެގޮތަށް. އަޅުގަނޑު ރެކޯޑަށްޓަކާ އެ ސާފުކޮށްލަން ބޭނުންވީ ރެކޯޑު ކުރެވިފަ އޮތީ 5.1.4ގެ ޅަވިޔަނި. 5.1ގެ ޅަވިޔަންޏެއް ނޫން އިނގޭތޯ. އެހެންވެގެން އެކަން ރަނގަޅުކޮށްލަން އަސްލު. ދެން ކާފްގަ ފާހަގަކޮށްފަ މި އޮންނަނީ އެދިފަ ވަނީ މި ތަފްސީލީ މައުލޫމާތުތަކަކަށް ކަމަށް. އެހެން ނަމަވެސް މި މައުލޫމާތަށް އެދުނު ފަރާތުން އެދިފަ ވަނީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑާ ވިޔަފާރީގެ މުއާމަލާތްކުރި ފަރާތްތަކުގެ މާލީ ހިސާބުތަކުގެ ތަފްސީލުތަކަށް ނުވަތަ މީރާއިން ހުށަހަޅާ މައުލޫމާތު ނުވަތަ ވިޔަފާރިތަކުގެ ޕްރޮޕްރައިޓަރީ މައުލޫމާތުތަކަށް ނޫންކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އެހެންނަމަވެސް އެދިފަ ވަނީ އެ ކުންފުނިތަކަށް ފެނަކައިން ދައްކަން ޖެހެނީ ކިހާ އަދަދެއްކަން އަދި އެއީ ކޮން ފަރާތްތަކެއްކަން. އެހެންކަމުން އެއީކީ އެދިފައިވާ މައުލޫމާތު އެއީ ވިޔަފާރިއާ ގުޅުންހުރި ތަފްސީލީ މައުލޫމާތުގެ ގޮތުގަ އަޅުގަނޑުމެން ނުދެކޭކަން ފާހަގަކުރަން. އަދި ގާނޫނުގެ ދަށުން ވެސް އެފަދައިން ނުބެލެވޭކަން ފާހަގަކުރަން. ދެން 1.4ގެ އަލިފުގަ މިއޮތީ މި އެދިފައިވާ މައުލޫމާތު ހާމަކޮށްފިނަމަ، ވިޔަފާރީގެ މާހައުލުގަ މި އިލްތިމާސް ކުރާ ފަރާތުގެ މައްޗަށް އޮތް އިތުބާރު އެއްކޮށް ގެއްލިގެން ދާނެ ކަމަށް އިލްތިމާސް ކުރާ ފަރާތުން މި ފާހަގަކުރަނީ. އެހެންނަމަވެސް، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިހެން މި ގާނޫނުގަ އެއްވެސް ގޮތަކަށް ދައުލަތުގެ އިދާރާއަށް ގެއްލުމެއް ވެދާނެ ކަމަށް އެ އިސްތިސްނާތަކުގަ އެގޮތަކަށް ފާހަގަކޮށްފައެއް ނޯވޭ. އެ ގެއްލުމެއް ވެދާނެކަން އަބަދުވެސް މި އޮންނަނީ މި ތިންވަނަ ފަރާތަކަށް. ނުވަތަ އެނޫން ވެސް އެހެން ގޮތަކަށް މި އޮންނަނީ. 25 ވަނަ މާއްދާގަ އޮންނަނީ ހަމަ އެގޮތަށް. ދެން މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 20 ވަނަ މާއްދާގަ އެބަ އޮވޭ ފާހަގަކޮށްފަ އާއްމު މަސްލަހަތަށް އިސްކަން ދިނުމުގެ މާއްދާގަ، މާއްދާގެ ށަވިޔަނީގެ ދެވަނަ ނަންބަރުގަ ދައުލަތުގެ އިދާރާއަކާ މެދު އިތުބާރު ކުޑަވާ ފަދަ މައުލޫމާތެއް ހިމެނިގެން ވުމަކީ، މި ގާނޫނުގެ ދަށުން އާއްމު މަސްލަހަތަށް އުނިކަމެއް އަތުވެދާނެ ކަމެއް ކަމަށް ބަޔާންކޮށް، އެފަދަ މައުލޫމާތެއް ދޫނުކުރަން ނިންމާ ސަބަބެއް ކަމުގަ ވެގެން ނުވާނެ ކަމަށް. އެހެންވީމަ، ދެން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން މި 5.1.5ގެ ޖަވާބު. ފުރަތަމަ ދައުލަތުގެ އިދާރާތަކުން ހަދާ ވިޔަފާރީގެ އެއްބަސްވުންތަކަކީ އޭގެ ޒާތުގަ ކޮންފިޑެންޝަލް ނުވަތަ ސިއްރު ޑޮކިއުމެންޓް ތަކެއް ކަމަށް އެކޮޅުން މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެބަ ފާހަގަކުރައްވާ. އެހެންނަމަވެސް، މި ދައުލަތުގެ އިދާރާތަކުން ހަދާ ކޮންފިޑެންޝަލް ކްލޯޒެއް ހިމަނައިގެން ހަދާ ކޮންޓްރެކްޓްތަކަކީ މުޅި ކޮންޓްރެކްޓް އެއްކޮށް ހިފެހެއްޓޭނެ ސަބަބެއް ނޫން. ކޮންފިޑެންޝަލިޓީ ކްލޯޒެއް ހިމަނައިފިއްޔާމުން، އެ ކޮންފިޑެންޝަލިޓީ ކްލޯޒަކުން ރައްކާތެރިކޮށްދެނީ ކޮން މައުލޫމާތެއްކަން ކަނޑައެޅިގެން ބަޔާންކޮށްފަ އޭގަ އޮންނަން ޖެހޭ. އަނެއްހެން ޖެނެރަލް ކޮންފިޑެންޝަލިޓީ ކްލޯޒެއް އޮތުމަކީ އޭގެ ޒާތުން މުޅި ކޮންޓްރެކްޓް އެއްކޮށް ހިފެހެއްޓޭނެ ސަބަބެއް ނޫން. ދެން މި ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލިން މި އެދިފަ މިވާ މައުލޫމާތުތަކަކީ ކޮންޓްރެކްޓެއްގެ ތެރޭގަ ހިމެނޭ މައުލޫމާތެއް ކަމުގެ އެންމެ ފުރަތަމަ ކަމަކަށް ނުބެލެވޭ. އެހެންކަމުން، އެހެންނަމަވެސް އެފަރާތުން މިކަން ފާހަގަކޮށްފަ އޮތީމަ، މި ނުކުތާގަ އަޅުގަނޑުމެން މި ޖަވާބު ދިނީ. ދެން 5.1.5ގެ ނޫނުގަ ފާހަގަކޮށްފަ އެބަ އޮވޭ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑާއެކު ވިޔަފާރީގެ މުއާމަލާތްތައް ކޮށްފައިވާ ފަރާތްތަކަށް ލިބެން ހުރި ފައިސާތަކެއްގެ މިންވަރު ހާމަވެގެން ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑަށްވެސް އަދި ވިޔަފާރިކުރި ފަރާތްތަކަށްވެސް ގެއްލުމެއް ވެދާނެ ކަމަށް ބުނާ ބުނުން ފިޔަވާ، އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީހުގެ މައްސަލަ ކުރިއަށްދިޔަ މަރުހަލާގަ އެކަން ސާބިތުކޮށްދެވިފަ ނުވާކަން ފާހަގަކުރަން. އެއީ، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 59 ވަނަ މާއްދާގެ ހާގަ އެބައޮވޭ، މި ކޮމިޝަނަރަށް ހުށައެޅޭ ޝަކުވާތައް ސާބިތުކޮށްދިނުމުގެ ޒިންމާ އޮންނަނީ އެ ދައުލަތުގެ އިދާރާގެ މައްޗަށް ކަމަށް. އެހެން މި މައްސަލާގަ އެކަންކަން ސާބިތުކޮށްދެވިފަ ނުވާކަން ފާހަގަކުރަން ޖެހޭ. ދެން ދެން އިން ނުކުތާ މި 5.1.6ގެ ރައްދުގަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ އެދިފައިވާ މައުލޫމާތުތަކުގެ ތެރެއިން، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުން މުދަލާ ހިދުމަތް ހޯދި ފަރާތްތަކާއި އެފަރާތްތަކަށް ދައްކަންޖެހޭ ފައިސާގެ އަދަދުތަކަކީ ތިންވަނަ ފަރާތެއްގެ މައުލޫމާތު ކަމަށާ، އެ މައުލޫމާތަކީ އެފަރާތްތަކާ ދެމެދު ވެވުނު އެއްބަސްވުމެއްގެ މައުލޫމާތު ކަމަށް ވާތީވެ، އެއްބަސްވުމުގެ ސިއްރު ހާމަ ކުރުމުގެ މައްޗަށް ބިނާކޮށް ދައުވާއެއް ދައުލަތުގެ މައްޗަށް އުފުލިދާނެ ކަމަށް ފާހަގަކޮށްފަ އެވާ ނުކުތާ މި އެ މާއްދާ، އެއީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ށަވިޔަނި އެ މާއްދާ މި އެ އިސްތިސްނާ ހާލަތު އަޅުގަނޑުމެން އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީހުގެ މައްސަލަ ބެލި މަރުހަލާގަ ފާހަގަކޮށްފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން މީގެ، މިކަމުގަ ފާހަގަކޮށްލަން ޖެހެނީ މި ސިއްރު ހިފެހެއްޓުމުގެ އެއްބަސްވުމެއް އޮތްނަމަވެސް، އެ މައުލޫމާތަކީ މުޅި އެއްބަސްވުމަކީ ސިއްރު ކުރެވޭނެ މައުލޫމާތު ކަމަށް ނުވާއިރުގަ، އަދި ގާނޫނަކުން މި ދައުލަތުގެ އިދާރާއަކަށް ލާޒިމް ކުރާ ކަމެއް ކޮށްގެންނެއް އެފަދަ ދައުވާއެއް ދައުލަތުގެ މައްޗަށް އުފުލިގެން ވެސް އަދި އުފުލުނު ކަމުގަ ވީނަމަވެސް، އެއީ އެފަރާތަށް އޮންނަ، ގާނޫނީ ގޮތުން އެފަރާތަށް ލިބޭ ހިމާޔަތެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. ދެން އަދި ހާއްސަކޮށް މި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް ފަދަ ދައުލަތުގެ މަސްއޫލިއްޔަތެއް އަދާކުރުމަށް އުފައްދާފައިވާ ކުންފުންޏެއް ކަމަށް ވާއިރުގަ، އެފަދަ ތަންތަނުން މި ރަސްމީ ހައިސިއްޔަތުން އަމިއްލަ ފަރުދެއް ނުވަތަ އަމިއްލަ ކުންފުންޏަކާ ކުރާ މުއާމަލާތްތަކުގެ އަސާސީ މައުލޫމާތު ރައްޔިތުންނަށް އެނގުމުގެ ހައްގު އެބަ އޮވޭ. އެއީ ވަރަށް އަސާސީ ހައްގެއް. އެހެންވީމަ، މި ގާނޫނުގަ މި ލިބިދީފަވާ އަސާސީ ހައްގުތައް މި ހަނިކުރެވޭނީ ވަރަށް، މި ހަނިކުރެވޭނެ ފުރުސަތު ވަރަށް ކުޑަވާނެ. އެހެންވީމަ، ހަމަ މި ކޮންޓްރެކްޓެއް ހަދާފަ އޭގަ ކޮންފިޑެންޝަލިޓީ ކްލޯޒެއް އޮތީމަ، އެއީ ސިއްރު މައުލޫމާތުގެ ގޮތުގަ މުޅި ޑޮކިއުމެންޓެއް ނުހިފެހެއްޓޭނެ. ދެން އާއްމުކޮށް މި ދައުލަތުގެ އިދާރާތަކުގެ ގޮތުގަ މި ބެލެވޭ، މި ގާނޫނުގެ ބޭނުމަށް މި ބެލެވޭނީ، ހިމެނިފަ މި އޮންނަ އެސްއޯއީސްތައް ނުވަތަ ދައުލަތުގެ ކުންފުނިތައް މި ގާނޫނުގެ ދަށުން ދައުލަތުގެ ކުންފުނިތައް ވަންނަ އިރުގަ އެއީ ރައްޔިތުންގެ މި ހިއްސާ މިދެންނެވި ރައްޔިތުންގެ ފައިސާއިން ހިންގާ ކުންފުނިތަކަށް ވާއިރުގަ ދައުލަތުގެ ފަރާތުން ނުވަތަ މި ދައުލަތުގެ ފަރާތުން އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތެއް އަދާކުރާ ކުންފުނިތަކަކަށް ވާއިރުގަ އެފަދަ ތަންތަނުގެ އެއީ އޭގެ އެފަދަ ތަންތަނުގެ މައުލޫމާތުތައް ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް ރައްޔިތުންނަށް އެނގުމުގެ ހައްގު އެއީ އަސްލު މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ އެންމެ މައިގަނޑު އެއް ޕްރިންސިޕަލްއަކީ. އެހެންވީމަ، އެދިފަ މިވާ މައުލޫމާތަކީ މިހާ މި ކުޑަ މައުލޫމާތެއް ކަމަށް ވާއިރުގަ ގާނޫނުގެ ދަށުން މިހިރި މި މާއްދާތަކުން 25 ވަނަ މާއްދާގެ ދަށުން ވެސް އަދި 22 ވަނަ މާއްދާގެ ދަށުން ވެސް ހިފެހެއްޓޭނެ ޖާގައެއް ނެތްކަމަށް އަޅުގަނޑުމެން ދެކެނީ. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފަވާ 5.1.7ގެ ފާހަގަކޮށްފަ މި އޮންނަނީ އަނެއްކާވެސް ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގެ ދަށުން މި ހިފެހެއްޓިދާނެ މައުލޫމާތެއް ކަމަށް. 25 ވަނަ ނަންބަރުގަ މި ބަޔާންކޮށްފަ މި އޮންނަނީ، އަންނަނިވި ބާވަތުގެ މައުލޫމާތު ދޫކުރުމުން ފޫނުބެއްދޭ ފަދަ ގެއްލުމެއް ފޯރާނެ މައުލޫމާތެއް ދޫނުކުރުމުގެ އިޚްތިޔާރު ދައުލަތުގެ އިދާރާއަށް ލިބިގެންވޭ. ދެން ކުރިންވެސް ފާހަގަކޮށްފަވާ ފަދައިން އެދިފައިވާ މައުލޫމާތު ދޫކޮށްގެން އެފަރާތްތަކުގެ ވިޔަފާރީގެ މަސްލަހަތެއް ނެތް ހާލުގަ އެފަރާތްތަކަށް ފޫނުބެއްދޭ ފަދަ ގެއްލުމެއް ވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންމަ 25 ވަނަ މާއްދާގެ ހާގަ މި ބުނާ އަނެއް އެއްބަސްވުން ހެދިފަ މި އޮންނަން ޖެހެނީ އެންމެ ފުރަތަމަ ކަމަކަށް މި ސިއްރު ހިފަހައްޓާނެ ކަމަށް މި ޝަރުތުކޮށް، ދެން އަދި އޭގެ ދަށުން މި އޮންނަނީ މި އެއްވަނަ ނަންބަރާ ދެވަނަ ނަންބަރު. ދެވަނަ ނަންބަރުގަ ފާހަގަކޮށްފަ މި އޮންނަނީ މި އެ ތިންވަނަ ފަރާތުގެ ވިޔަފާރީގެ މަސްލަހަތަށް ނުވަތަ މާލީ މަސްލަހަތަށް ނުރަނގަޅު އަސަރު ފޯރާނެ ކަމަކަށް ވުން. އެހެންވީމަ މި ދެ ޝަރުތު ފުރިހަމަ ވާނަމަ މި އިސްތިސްނާ ހާލަތު ބޭނުން ކުރެވޭނެ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުގަނޑުމެން މި އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީހުގެ ފަރާތުން އެދެނީ އިންފޮމޭޝަން ކޮމިޝަނަރގެ ނިންމެވުމަކީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ނިންމާފައިވާ ނިންމުމެއްކަން ކަނޑައަޅުއްވާ ދެއްވާ، އެ ނިންމުން ދަމަހައްޓާ ދެއްވުމަށް ކަނޑައަޅާ ދެއްވާ މި މޭރުމުން ފައިސަލާ ކުރަނިވި ހުކުމެއް ނެރުއްވާ ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް އެ ޖަވާބާ ގުޅިގެން ރައްދު ދިނުމަށް ފުރުސަތު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން އަނެއް އަޅުން ފުރަތަމަ ޖެހިލާނަން ފަނޑިޔާރު ކުރިން ކުރެއްވި ސުވާލަށް. އެއީ ގާނޫނުގެ މަގްސަދު ދެވަނަ މާއްދާގަ ބަޔާންކޮށްފަވާއިރުގަ، ދެވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފަ އެބަވޭ، ދައުލަތުގެ އިދާރާއެއްގަވާ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގު ނުހިނގާނީ މި ގާނޫނުގަ ކަނޑައެޅި ބަޔާންވެގެންވާ ހާލަތްތަކުގަ އެކަނި ކަމުގަ ކަނޑައެޅުމާ އެކު، އެ ހާލަތްތަކުގަ ވެސް އެ މައުލޫމާތު ހާމަ ކުރުމުން ލިބޭ ގެއްލުމަށްވުރެ ހާމަ ނުކުރުމުން އާއްމު މަސްލަހަތަށް ލިބޭ އުނިކަން ބޮޑުވާނަމަ، އާއްމު މަސްލަހަތު ނެގެހެއްޓުމަށްޓަކާ އެ މައުލޫމާތު ހާމަ ކުރުމުގެ އުސޫލު ކަނޑައެޅުން. މާނަޔަކީ ޖުމްލަ ގޮތެއްގަ މި ދަންނަވަނީ މި ހަމައެކަނި އެދޭ ހުރިހާ މައުލޫމާތެއް ފޯރުކޮށްދޭ ވާހަކައެއް ނޫނޭ. މި ގާނޫނުގެ މަގްސަދަކީ އޭގެ ތެރެއިން ހިފަހައްޓަންޖެހޭ މައުލޫމާތުތައް ވެސް ކަނޑައެޅުމެއް. ދެން ހިފަހައްޓަންޖެހޭ މައުލޫމާތު މި ބަޔާންކޮށްފަ ވަނީ 22 ވަނަ މާއްދާ އަދި 25 ވަނަ މާއްދާގަ. އެހެންވީމަ އެކަންތައްތައް ފާހަގަކޮށް ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން މި ގާނޫނުގެ މަގްސަދަކީ ހަމަ މި އެދެމުން ދާވަރަކަށް ހުރިހާ މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުން ނޫންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން ދެންމެ އިންފޮމޭޝަން ކޮމިޝަނުގެ ފަރާތުން އެ ދެއްވި ޖަވާބަށް ބަލާއިރުގަ، އިންފޮމޭޝަން ކޮމިޝަނަރަށް ހުށަ ނޭޅޭ ކަމަށް ބަޔާންކުރާ މައުލޫމާތަކާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލާނަން. ޖަވާބުގެ 5.1.5ގެ ރައްދުގަ ކަމަށް ބަޔާންކޮށްފަ، އޭގަ ނޫނުގަ ބަޔާންކޮށްފަ މި ވަނީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑާއެކު ވިޔަފާރީގެ މުއާމަލާތްތަކަށް ކޮށްފައިވާ ފަރާތްތަކަށް ލިބެން ހުރި ފައިސާތަކެއްގެ މިންވަރު ހާމަވެގެން، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑަށްވެސް އަދި ވިޔަފާރި ކުރި ފަރާތްތަކަށްވެސް ގެއްލުން ވާނެ ކަމަށް ބުނާ ބުނުން ފިޔަވާ، އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގަ މައްސަލަ ކުރިއަށް ދިޔަ މަރުހަލާގަ އިތުރު ކަމެއް ފާހަގަކޮށްފަ ނުވާ ކަމަށް. އެހެންވީމަ މި ވާހަކަޔަކީ މީ އިންފޮމޭޝަން ކޮމިޝަނަރު އޮފީހުގަ ވެސް ދެކެވިފަ ހުރި ވާހަކަތައް. ދެން މަހުޟަރު ބަޔާންތަކެއް ލިބިފައެއް ނުވޭ. އެހެންވީމަ މަހުޟަރު ބަޔާންތަކުގެ މީގެ ތަފްސީލް ބަޔާން ކުރެވިފަ ވާނެ ކަމަށް ފެނަކައިގެ ފަރާތުން ވަޑައިގެންނެވި ލޯޔަރު މައުލޫމާތު ދީފަވާކަން ފާހަގަކޮށްލަން. އޭގެ އިތުރުން މި 5.1.6ގަ ވާހަކަ ދައްކަވަމުން ވިދާޅު ވަނީ، ބަޔާންކޮށްފަ މިވަނީ، އަމިއްލަ ކުންފުންޏަކާ ކުރާ މުއާމަލާތްތަކުގެ އަސާސީ މައުލޫމާތު ރައްޔިތުންނަށް އެނގުމުގެ ހައްގު އޮންނާނެ. އެހެންވީމަ، އިންފޮމޭޝަން ކޮމިޝަނަރަށް ގަބޫލު ކުރެވެނީ އަސާސީ މައުލޫމާތު ކަމަށް ވަނީ ވެއްޖެއްޔާމަ އެ ހައްގު އޮތީ. ތަފްސީލީ މައުލޫމާތު ކަމަށް ވާނަމަ މިތަނުގެ ދެކެވުނު ވާހަކަތަކުން ވެސް ބޮޑަށް ބެލެވެނީ، ވިދާޅުވާ މަސައްކަތް ކުރައްވަނީ އެ އެގްރިމެންޓެއްގެ ހިމެނޭ ތަފްސީލީ މައުލޫމާތު ނަމަ އެ މައުލޫމާތު ފޯރުކޮށްދިނުމަކީ އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން ކަމަށް ދޭހަވާ މޭރުމަކުން ވާހަކައެއް ދައްކަވަނީ. އެހެންވީމަ އެއީތޯ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ ޕޮޒިޝަންއަކީ. ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، މި ކޮންޓްރެކްޓެއްގެ ހިމެނޭ މައުލޫމާތު ނޫން ކަމަށް ބަޔާންކޮށް ފައިސާގެ ވާހަކަ ދައްކާއިރުގަ އާއްމުކޮށް މި ވެވޭ މުއާމަލާތުތަކުގަ މިއޮންނަނީ އެއްބަސްވުމެއް ހެދިފަ އަދި އެއްބަސްވުމުގެ ޕޭމަންޓް ޝެޑިއުލެއް ވެސް ހިމެނިފަ ހުންނާނީ. ދައްކަންޖެހޭ ފައިސާ، ދައްކަންޖެހޭ މުއްދަތު، ކޮން ތާރީހެއްގަތޯ ދައްކަން ޖެހެނީ. މި ހުރިހާ ވާހަކަތަކެއް ބަޔާންކޮށްފަ އޮންނަ އެއްބަސްވުން، އެއްބަސްވުމާ ހަވާލާ ދީ ފައިސާގެ ޕޭމަންޓްސްތައް ދޫކުރެވެމުން ދަނީ. އެހެންވީމަ މީ އެއްބަސްވުމުގަ ނުހިމެނޭ މައުލޫމާތުތަކެއް ކަމަށް ދޭހަވާ ގޮތަށް ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގެ ވާހަކައެއް ދައްކަވަނީ. އެއްބަސްވުންތަކުގަ ހުންނަ މި އާއްމު މާއްދާތައް ރަނގަޅަށް، މާއްދާތަކާ މެދު ފުންކޮށް ވިސްނާލުމަކާ ނުލާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން ގެއްލުން ވާނެ ވާހަކަ އަޅުގަނޑުމެން ބަޔާން ކުރުމުން އިންފޮމޭޝަން ކޮމިޝަނުގެ ފަރާތުން މި ވިދާޅުވަނީ އަޅުގަނޑުމެންނަށް ވާނެ ގެއްލުމެއް ނެތޭ. އަޅުގަނޑު މިސާލެއް ދަންނަވަފާނަން ވަރަށް ފަސޭހަ ގޮތެއްގަ މި ދެނެގަނެވޭނެ ގޮތެއް ގެއްލުން ވާނެ ގޮތެއް. މިސާލަކަށް އަޅުގަނޑުމެން އެބަ ހުރޭ މި ބޭރުގެ ފަރާތްތަކާ އެއްކޮށް މިސާލަކަށް ސޯލާ ޕެނަލް ހަރުކުރުމަށްޓަކާ ވެސް އެކި އެއްބަސްވުންތައް އެކުލަވާލާފަ. އޭގެ ތެރޭގަ ހަމަ ހިމެނުން އެކަށީގެންވޭ މިސާލަކަށް ޕަބްލިކް ލިސްޓެޑް ކުންފުނިތަކާ އެއްޗެހި ވެސް. ޕަބްލިކް ލިސްޓެޑް ކުންފުނިތަކުގެ މައުލޫމާތުތަކެއް މިތަނަށް ބޭރުވުމުގެ ސަބަބުން، ނޫހަށް އަރާ އާޓިކަލްއެއްގެ ސަބަބުން، އަނެއް މި އެބަ އިންވެސްޓަރުން އެފަރާތަށް ގެއްލިގެންދޭ. މާނައަކީ ނުބައިކޮށް މި ނޫހުގަ އާޓިކަލްއެއް މިސާލަކަށް މި ލިޔުނީ. އެކަހަލަ ވާހަކައެއް ޖަހައިފި ކަމަށް ވަނީ ވެއްޖެ އެހާ ހިސާބުން ފެށިގެން ސްޓޮކް މާކެޓްގެ އެބޭފުޅުންގެ ޝެއާތައް ދަށަށް އެބަދޭ. ޝެއާތައް ދަށަށް ދިޔާމަ ދެން އެފަރާތުން މި ބަލާލަން މި ޖެހެނީ މި ކީއްވެގެންތޯ ތިމަންނަމެންގެ މައުލޫމާތުތަކާ އެއްޗެހިތައް ދިވެހިރާއްޖޭގެ ހުރި ނިއުސް އައުޓްލެޓްސްތަކުގަ މިހާރު މި ލިޔަނީ. ބަލާލާއިރުގަ ފެނަކައިގެ ފަރާތުން މައުލޫމާތު ފޯރުކޮށްދީގެން. ދެން ތި ދާން ޖެހެނީ އެގްރިމެންޓުގަ އޮތީ ކީކޭތޯ ބަލަން. ބަލާއިރުގަ ކޮންފިޑެންޝަލް މައުލޫމާތު ކަމަށް ބަޔާންކޮށްފަ މިއޮންނަނީ. އެފަރާތަށް ވީ ހުރިހާ ގެއްލުން، ސްޓޮކް މާކެޓުގަ ލިބުނު ހުރިހާ ގެއްލުމުގެ ބަދަލު ހޯދުމަށްޓަކާ އެފަރާތުން ދައުވާ ކުރެވެން އޮންނާނެ ފެނަކައިގެ މައްޗަށް. އެހެންވީމަ މީ ހަމަ އެންމެ އަސާސީ މިސާލެއް ގޮތުގަ ގެއްލުން މި ފެނަކައިން ތިބޭފުޅުން ހިދުމަތް ފޯރުކޮށް ލިބިގަންނަ ހުރިހާ ފަރާތްތަކާއެކު ހަދާ އެގްރިމެންޓުގަ ކޮންފިޑެންޝަލް ކްލޯޒް އިންނާނެތޯ؟ އަޅުން ވަކިވަކިން ހުރިހާ އެގްރިމެންޓްތަކެއް ޗެކްކޮށްލަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނިފަ ހުރީ ހަމަ މި ގިނަ އެގްރިމެންޓްތަކުގަ، އަޅުގަނޑު މިހާތަނަށް ފެނަކައިގެ މި އަނެއް ލީގަލް އެޑްވައިސް ދިނުމުގެ ތެރޭގަ ދެކެފަ ހުރި ހުރިހާ އެގްރިމެންޓްތަކުގަވެސް ކޮންފިޑެންޝަލިޓީ ކްލޯޒް ހަމަ ވަކިން ތަފްސީލީ ގޮތެއްގަ ބަޔާން ކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން މި އިންފޮމޭޝަން ކޮމިޝަނުގެ ފަރާތުން ދެންމެ ދެއްކި ވާހަކަތަކަށް ވިދާޅުވެއްޖެ، މި މައުލޫމާތު ހާމަކުރުމުން ދައުލަތުގެ އިދާރާއަކަށް ލިބޭ ގެއްލުން، މި ގެއްލުމަކީ އެއީ ގާނޫނުގަ ވަކި ގޮތަކަށް އެޑްރެސް ކޮށްފަވާ ކަމެއް ނޫނޭ، އެ ގާނޫނު ދަންނަ ކަމެއް ނޫނޭ ގެއްލުން ވުމާ ނުވުމަކީ. އެމޭރުމުން ދެންމެ ވާހަކަ ދެއްކެވި. ދެން އަޅުގަނޑު އެހެންނަމަވެސް ފާހަގަކޮށްލަން 25 ވަނަ މާއްދާގަ އެބަ ބަޔާންކޮށްފަ ވޭ. މާއްދާ މިވަގުތު ނުފެނުނު. އެހެންނަމަވެސް، ޖުމްލަ ގޮތެއްގަ ގާނޫނުގަ ބަޔާންކޮށްފަ ވާނެ ދައުލަތުގެ މި އަނެއް އިޤްތިޞާދު ހިންގުމަށް ހުރަސްއެޅޭ ފަދަ މައުލޫމާތުތަކަކީ އެއީ ހާމަކޮށްގެން ވާނެ މައުލޫމާތު ނޫން ކަމަށް. މާނައަކީ އެއީ ގެއްލުމުގެ ވާހަކަ އެ ދައްކަނީ އިޤްތިޞާދަށް އަސަރު ކުރާ ފަދަ މައުލޫމާތުތަކުގެ ވާހަކަ ދެކެވޭ ކަމަށް ވަނީ ވެއްޖެއްޔާމު. 25 ވަނަ މާއްދާގަތޯ؟ 25 ވަނަ މާއްދާގަ އޮތީ ހާ ށަވިޔަނި ނޫން. ހާގަ އެބަ ދެ ކަމެއް. އަދި އަޅުގަނޑު މާއްދާ މިގަޑީގަ ދަންނަވާލަން ތަންކޮޅެއް އުނދަގޫ. 25އަކު ނޫން އެ ވާހަކަ އޮތީކީ. އަޅުމެން މުޅި ގާނޫނު ހޯދާ މާއްދާ ހޯދަންވީތޯ؟ ނޫން، އަޅުން ދަންނަވާލާނަން ކުޑަ އިރުކޮޅެއް ފަހުން. މި އެހެންވީމަ، އަނެއް މި އެބަ ވޭ ބަޔާންކޮށްފަ މި ވާނެ ގެއްލުންތަކާ ބެހޭ ގޮތުން ވެސް ހަމަ މާއްދާތައް ހިމެނިފަ އެބަ ވޭ. މި މަޤްޞަދަށް ބެލީމަ ވެސް އެބަ މި އެނގޭ އެއްކަމެއް އެއީ، ކީއްކުރަންތޯ އެ މައުލޫމާތު ހާމަ ކުރަންވީ، ކޮންކޮޅެއްގެ މަސްލަހަތުތޯ އެ ބޮޑީ. އަޅުގަނޑުމެން މައްޗަށް ދައުވާތަކެއް އުފެދޭ، އަޅުގަނޑުމެން އެތަކެއް އަނެއް އެއްބަސްވުންތަކާ ޚިލާފްވެގެން އެބަ ދޭ އެ މައުލޫމާތުތަކެއް ހާމަ ކުރުމުން. ދެން އަނެއްކޮޅުން މި ބަލަން ޖެހެނީ އެ މައުލޫމާތު ހޯދުމުގަ އޮތް މަސްލަހަތަކީ ކޮބައިތޯ. އެ މައުލޫމާތު ހޯދައިގެން ވާނެ މާ ބޮޑު އަނެއް ފައިދާތަކެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ވަކިވަކި ކުންފުނިތަކެއްގެ މައުލޫމާތުތައް ރައްޔިތަކަށް ލިބުމަކީ އެއީ އެފަރާތަށް ކޮން ފައިދާއެއް ކުރާނެ ކަމެއްތޯ. އަޅުގަނޑަކަށް ސިޔާސީ ގޮތުން ވާނެ ފައިދާއެއް ފިޔަވާ އިތުރު ފައިދާއެއް ފާހަގަ ނުވާކަން ފާހަގަކޮށްލަން. މިސާލަކަށް، މި ހުންނަނީ އަނެއް މި މުއާމަލާތްތައް ކުރުމުގަ މި ގެންގުޅޭ އުސޫލުތަކެއް އެބަ ހުރޭ. އޭގަ މިސާލަކަށް ރައްޔިތުންގެ މަސްލަހަތު މި އޮންނަނީ މި ވަކި އަދަދެއްގެ ފައިސާއަށްވުރެ މިސާލަކަށް ބޮޑު ފައިސާގެ އަދަދެއް މިސާލަކަށް ބިޑް ކުރުމަކާ ނުލާ، މި އަނެއް އެވޯޑް ކުރުން ނުވަތަ ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދާ ޚިލާފަށް ނުވަތަ ކުންފުނީގެ ކަނޑައެޅިފައިވާ ފިސްކަލް ޕޮލިސީއާ ޚިލާފަށް މިސާލަކަށް ވަކި ފަރާތަކަށް އެވޯޑް ކުރުން. އެކަހަލަ ކަންތައްތަކުގެ މަސްލަހަތު އޮވެދާނެ. އެހެންނަމަވެސް، އެ ކަންތައްތަކުގެ މަސްލަހަތު އޮތްކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް ވަނީ ވެއްޖިއްޔާމު، އެކަން ހުށަހެޅެން އޮންނާނެ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް. އަދި އެފަރާތުން އެ މައްސަލައެއް ތަހުގީގު ކުރާނެ. އެހެންވީމަ، މަސްލަހަތު ހިމާޔަތް ކުރެވޭނެ ގޮތް ނުވަތަ ނިޒާމް އެބައޮތް ގާނޫނު ނިޒާމް ތެރޭގަ ކަނޑައެޅިފަ. އެހެންވީމަ، އެކަންތައްތައް އަޅުން ފާހަގަކޮށްލަން. ދެން މީގެ އިތުރުން އަނެއް މި އެފަރާތުން ފާހަގަކޮށްލެއްވި ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްއާ ބެހޭ ގޮތުން. އެހެން ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްގަ ހިމަނަން ޖެހޭނެޔޭ އެއްބަސްވުމުގަ ހިމެނޭ ވަކިވަކި މާއްދާތަކުގެ ތެރެއިން ކޮންފިޑެންޝަލް ކޮށް ގެންގުޅެން ޖެހެނީ ކޮން މާއްދާތަކެއްކަން ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްގަ ހިމަނަން ޖެހޭނެ ކަމަށް ބަޔާންކޮށް ވާހަކަ ދެއްކި. އެހެން ނޫން ކަމަށް ވާނަމަ، އަނެއް މި ޖެނެރަލް ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒެއް އެއްބަސްވުމުގެ ހިމެނިފަ އޮތުމަކުންނެއް، އެހާ ހިސާބުން އަނެއް އެއްބަސްވުމުގެ ހިމެނޭ ހުރިހާ ކަންތައްތަކެއްގެ މައްޗަކަށް ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒް ނުހިނގާނެ ކަމަށް ބަޔާންކޮށް އިންފޮމޭޝަން ކޮމިޝަނަރގެ ފަރާތުން ވާހަކަ އެ ދެއްކެވީ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެއީކަން އެކަން އޮންނާނެ ގޮތަކީ. މާނައަކީ ޖުމްލަ ގޮތެއްގަ މި ލިޔަނީ މި އެއްބަސްވުމުގަ ބަޔާންކޮށްފައިވާ މައުލޫމާތަކީ ސިއްރު މައުލޫމާތެއް. ސިއްރު މައުލޫމާތެއް ބުނީމަ ދެން އެހާ ހިސާބުން އޭގަ ޕޭމަންޓް ޓާމްސް ސިއްރުވާން ޖެހޭނެ، މިވެނި މާއްދާއެއް ސިއްރުވާން ޖެހޭނެ، އެހެން ނޫން ކަމަށް ވަނީ ވެއްޖެޔާމު މި އެއްބަސްވުމުގެ ސިއްރުވެގެން ވަނީ 1 2 3 4 5 މިހެން ގޮސްލާފަ 30 ވަނަ މާއްދާއާ ހަމަޔަށް ނިޔަލަށް. އެގޮތަށް އެ އިބާރާތް ކޮންމެހެން ކުރުން ލާޒިމް ވާން ޖެހޭ ޝަރުއީ އަދި ގާނޫނީ އުސޫލެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރޭ. އަދި އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގެ ފަރާތުން ވެސް އެފަދަ ނުކުތާއެއް ފާހަގަކޮށްފަވެސް ނުވާކަން ފާހަގަކޮށްލަން. އަދި މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ދެން އޭރުގަ ފާހަގަ ކުރެއްވި އެއްކަމެއް، 22 ވަނަ މާއްދާ ށަވިޔަނީގެ ވާހަކަ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގަ ބޭއްވުނު ބައްދަލުވުމުގަ ފެނަކަ ކޯޕަރޭޝަން ފަރާތުން ފާހަގަ ނުކުރާ ކަމަށް. އެ ނުކުތާ ގުޅިގެން ކީކޭ ވިދާޅުވަނީ؟ އަދި ތިބޭފުޅުންގެ އިސްތިއުނާފުގެ އެއްބައި ނޫންތޯ އެއީ 22 ވަނަ މާއްދާގެ ށަވިޔަނި؟ އަދި އަޅުގަނޑަށް މައުލޫމާތު ހަމަ ދީފަ ވަނީ މީގަ މަހުޟަރު ބަޔާންތައް ނެތީމަ، މީގަ އަނެއް ތަފްސީލީ ގޮތެއްގަ ހަމަ ނުކުތާއާ ބެހޭ ގޮތުން ވެސް ވާހަކަ ދައްކާފަ އިންނާނެކަން ސިއްރު ހިފެހެއްޓުމާ ބެހޭ ހަމަ އެބޭފުޅުންގެ އަނެއް ނިންމުން އެބައޮތެއް ނޫންތޯ؟ އަޅުގަނޑަށް ލިބެން އޮތީ ނިންމުން. އެ ނިންމުމުގަ މިދެންނެވި މައްސަލަ ނިމުނު ރިޕޯޓު. އެ ރިޕޯޓުގައި ވެސް އެއްވެސް ތަނަކުން އަޅުގަނޑަކަށް ފާހަގަވާކަށް ނެތް 22 ވަނަ މާއްދާ ށަވިޔަނީގެ ވާހަކަ. 21 ވަނަ މާއްދާގެ ވާހަކަޔާ، 20 ވަނަ މާއްދާގެ ވާހަކަޔާ، 23 ވަނަ މާއްދާގެ ވާހަކަޔާ، 25 ވަނަ މާއްދާގެ ހާޔާ މި ފާހަގަކޮށްފަ ހުރި މާއްދާތައް ގޮތުގަ މައިގަނޑު ފެންނަން މިއޮތީ. ދެން އަޅުގަނޑު އެކަމާ ގުޅޭ ގޮތުން ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ 5.1.5ގަ އެއީ އިންފޮމޭޝަން ކޮމިޝަނުގެ ޖަވާބުގަ އެބަ ފާހަގަކުރޭ މި ގެއްލުން ވެފަ ވާނެ ކަމަށް ދޯ؟ ދެއްތޯ؟ އަނެއް ޖަވާބުގެތޯ؟ ޖަވާބުގަ ފާހަގަކޮށްފަ އެބަ 5.1.5ގެ؟ 5ގެ ނޫނުގަ. ނޫނުގަ މި އިންނަނީ އަދި ވިޔަފާރި ކުރި ފަރާތްތަކަށް ވެސް ގެއްލުމެއް ވެދާނެ ކަމަށް ބުނާ ބުނުން ފިޔަވާ. އެހެންވީމަ މި ވާހަކަޔަކީ ދެކެފައި ވާހަކައެއް ކަމަށް ޖަވާބުގަ ވެސް އެބައިން ފާހަގަ ކުރައްވާފަ. އަޅުގަނޑު އަދި 5.1.5. ނޫންގެ ދެވަނަ ލައިންގަ މި އިންނަނީ ބަޔާންކޮށްފަ ފެނަކަ ކޯޕަރޭޝަން، އަދި ވިޔަފާރި ކުރި ފަރާތްތަކަށް ވެސް ގެއްލުމެއް ވެދާނެ ކަމަށް ބުނާ ބުނުން ފިޔަވާ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގަ މައްސަލަ ކުރިއަށް ދިޔަ މަރުހަލާގަ އެކަން ސާބިތުކޮށްދީފާ ނުވާކަން ފާހަގަކުރަން. މާނަޔަކީ މި ވާހަކަޔަކީ މި ދެކެވިފައިވާ ވާހަކައެއް ކަމަށް އަނެއް މި ޖަވާބުގަ މި ފާހަގަކޮށްލަން. މާނަޔަކީ ގެއްލުމުގެ ވާހަކަ. އެމަ ގެއްލުމުގެ ތެރޭގަ މި ހިމެނެނީ ކޮންފިޑެންޝިއަލިޓީ އަނެއް ކްލޯޒްގެ ވާހަކަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ތަފްސީލުގަ ވެސް މި އިސްތިއުނާފުގަ ވެސް ފާހަގަކޮށްފަ މިވަނީ. އެހެން ނޫން ކަމަށް ގެއްލުން ވެދާނެ އެހެން ގޮތަކަށް ވެސް ދެއްތޯ؟ މިހާރު މި ގާނޫނުގެ 30 ވަނަ މާއްދާގަ ވެސް އެބަ ދައުލަތުގެ އިދާރާއަށް ގެއްލުން ލިބޭ ގޮތްތަކުގެ ވާހަކަ ވެސް. އެހެންވީމަ ގެއްލުން ލިބެނީ ކޮންމެހެން 22 ވަނަ މާއްދާގެ ދަށަކުން ނޫންތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ތި ޕޮއިންޓް. އެހެންނަމަވެސް އަޅުމެންނަށް މި އެހެންވީމަ ކިހިނެއް ހެއްޔޭ ވަކީލަށް ކަނޑައެޅިގެން ބުނަން ތި އެނގެނީ އެއީ 22 ވަނަ މާއްދާއާ ހަވާލާ ދީފަ ދިޔަ ދެއްކި ސްޓޭޓްމަންޓެއްކަން؟ މި މައްސަލައިގަ ވަޑައިގަތީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން އަމްޖަދް އަދި ރީހާން ފެނަކައިގެ ފަރާތުން. އެ ފަރާތްތަކާ އަޅުގަނޑު ވާހަކަ ދައްކާލިން މި ވާހަކަތައް ތަފްސީލީ ގޮތެއްގަ ދެކެވިފަ ހުންނާނެ ކަމަށް އެ ފަރާތުން އަޅުގަނޑަށް މައުލޫމާތު ދީފަ. ދެން މިފަދަ ރިޕޯޓެއް އެކުލަވާލާއިރުގަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ހައިކޯޓަށް އަންނަ މައްސަލައެއް ކަމަށް ވަނީ ވެއްޖެޔާމު، އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގަ ދެކެވުނު ވާހަކަތަކުގެ މަހުޟަރު ބަޔާންތައް އެ ފަރާތުން ދޫކުރަން ވާނެ ކަމަށް. އަޅުގަނޑުމެންނަށް ލިބިފައެއް ނުވޭ މަހުޟަރު ބަޔާންތައް. އެހެންނޫންނަމަ އަޅުގަނޑަށް މަހުޟަރު ބަޔާނާ ހަވާލާދީ އެ ވާހަކަތައް ދައްކާފަ ހުރިކަން ބަޔާން ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހުގެ ވިދާޅުވި ދައުލަތުގެ އިދާރާއަށް ލިބޭ ގެއްލުމުގެ ވާހަކަ ނެތްކަމަށް އެފަރާތުން ވެސް ދެންމެ ފާހަގަކުރެއްވި. ގާނޫނުގެ 30 ވަނަ މާއްދާގެ އަލީގަ ކީކޭ ވިދާޅުވަނީ؟ އަޅުގަނޑު ފާހަގަކޮށްލީ މި ގާނޫނުގެ 25 ވަނަ މާއްދާގަ މި ދައުލަތުގެ އިދާރައަކަށް ގެއްލުން ވާކަމަށް އަނެއް ފާހަގަކޮށް ކޮށްފަ ނުވާ ކަމަށް. ދެން ތި ވިދާޅުވި މި 30 ވަނަ މާއްދާގަ މި އާއްމު އިޤްތިޞާދީ މަސްލަހަތާ ގުޅުންހުރި މާއްދާއެއް. ދެން މި މާއްދާގަ މި ބަޔާންކޮށްފަ މިއޮންނަނީ އަންނަނިވި ބާވަތުގެ މައުލޫމާތު ދޫ ކުރުމުން ފޫނުބެއްދޭ ފަދަ ގެއްލުމެއް ފޯރާނެ މައުލޫމާތެއް ދޫނުކުރުމުގެ އިޚްތިޔާރު ދައުލަތުގެ އިދާރާއަށް ލިބިގެންވޭ. އޭގެ ތެރޭގަ ށަވިޔަނީގަ އާދެ، ށަވިޔަނީގަ ފާހަގަކޮށްފަ މިއޮތީ ދައުލަތުގެ އިދާރާގެ ގާނޫނީ ގޮތުން ސައްހަ ވިޔަފާރީގެ މަސްލަހަތަކަށް ނުވަތަ މާލީ މަސްލަހަތަކަށް ގެއްލުންވުން. ދެން އެފަރާތުން އެ ނުކުތާ ފާހަގަކޮށްފަ ނެތީމަ އަޅުގަނޑު މި ނުކުތާއަކަށް ނޫން ބޮޑަށް ވާހަކަ ދެކެވުނީ 25 ވަނަ މާއްދާގަ އެ ދައުލަތުގެ އިދާރާއަށް ލިބޭ މިހާރު އެބޭފުޅުންގެ އެންމެ ބޮޑު އެއް ކޮންސާނަކަށް ވެފަ މިއޮންނަނީ ތި މައުލޫމާތު ވިޔަފާރީގެ މުއާމަލާތްތަކާ ގުޅިގެން އަންނަ ކަންތައްތަކުގެ ވާހަކަ. ދެން މި ނުދީ ހިފެހެއްޓިއޭ އެ އިސްތިސްނާ މާއްދާއެއް އެބައޮތޭ، އެއީ ހަތްވަނަ ބާބުގެ މިހިރަ މާއްދާތަކެއް. ދެން އެއާ ހަވާލާ ދެއްވާފަ އެބޭފުޅުން އިސްތިއުނާފެއް ކުރައްވަނީ. އެހެން އޭގެ ދަށުން ހުރި ވިޔަފާރީގެ މަސްލަހަތުތަކުގެ ވާހަކަ. ދެން މި 30 ވަނަ މާއްދާ ކިޔާއިރުގަ މި އިބާރާތްކޮށްފަ އޮންނަ ގޮތުން މި އިންނަނީ އެ މައުލޫމާތެއް ދޫކުރުމުން ފޫނުބެއްދޭ ފަދަ ގެއްލުމެއް ގެ ވާހަކަ. އެހެންވީމަ ހަމަ މި ގެއްލުމެއް ވެދާނެ ކަމަށް ބަލާފަ އެއެއް ނޫން، އޭގެ މިންގަނޑަކީ އެއްވުރެ މަތީ މިންގަނޑެއް ފޫނުބެއްދޭ ފަދަ ގެއްލުމެއް ކަމަށް ބަޔާންކޮށްފަ އޮންނާތީ. ދެން އޭތި އަޅުގަނޑުމެން ބަލާއިރުގަ، ވަޒަން ފޫނުބެއްދޭ ފަދަ ގެއްލުން މާނަކޮށްދީފަ އޮތީ ގާނޫނުގަ އެބައޮތްތޯ؟ އަނެއް ފޫނުބެއްދޭ ފަދަ ގެއްލުން އެ ވަކި ޓެސްޓެއް އެޕްލައި ކުރަނީ، އަނެއް ކޭސް ބައި ކޭސްކޮށް ސަބްޖެކްޓިވް ޓެސްޓެއް އެއީ. މިހާރު މި މައުލޫމާތަށް އެދުނު ފަރާތުން އެދިފަ ހުރި މައުލޫމާތުގެ ޒާތަށް ބަލާފަ އޭތި ވަޒަން ކުރަން ޖެހޭނީ ކޭސް ބައި ކޭސް އެގޮތަށް. މިދެންނެވި ގާނޫނުގެ އެބައިން ހެއްޔޭ މާނަކޮށްދީފަ؟ ގާނޫނުގަ މާނަކޮށްދީފައެއް ނޯވޭ މި ކަނޑައެޅިގެން. އާދެ، އެހެންވީމަ މިދެންނެވި މިހާރު މި ބާވަތުގެ ލަފްޒުތައް މީޗި ވާގޮތަކީ މި ފޫނުބެއްދޭ ގެއްލުން އެކި މީހުން އެކި ގޮތަށް މާނަ ކުރާނެ. އެކެއްގެ މާނަ ކުރުމުގަ ފޫނުބެއްދޭ ވަރު އެއީ އަނެއް މީހާޔަށް ފޫ ބެއްދޭ ވަރަށް ވެސް ވެދާނެ. އެހެންވީމަ އަޅުގަނޑު މިގޮތަށް މި ދެންނެވީ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވެދެއްވާނެ ދޯ. މި އަނެއް ކޮންފިޑެންޝަލިޓީ އިޝޫގެ ވާހަކަޔާ ގެއްލުމުގެ ބަދަލުގެ ވާހަކަ ދައްކަވާއިރުގަ މިހާރު ތިބޭފުޅުންގެ ވަކި ކުންފުންޏަކާ އެކީގަ އޮތް އެއްބަސްވުމެއްގެ ދަށުން ކޮންފިޑެންޝަލިޓީ ކްލޯޒެއް އޮވެއްޖެ ކަމަށް ވެއްޖެޔާ، އެކަން ހާމަ ކުރައްވަން ޖެހޭނެ ނޫންތޯ؟ އެ މަރުހަލާގަ ހާމަ ކުރައްވާފަ އެ ކޮންފިޑެންޝަލިޓީ އިޝޫ ކަވަރވަނީ ކިހާވަރަކަށްތޯ، މަސްލަހަތަކީ ކޮބާކަން ހާމަ ކުރައްވަން ޖެހޭނެ ނޫންތޯ؟ ގެއްލުން ވެސް ހަމަ އެފަދަ ނޫންތޯ؟ ޒިންމާ އޮންނަނީ ކޮން ފަރާތެއްގަތޯ އެ ދައުރު އަދާ ކުރެވުނުތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެދިފައިވާ މައުލޫމާތުގެ ފުޅާކަން. މި ދެކެވެނީ ހުރިހާ އެއްބަސްވުންތަކެއްގެ ވާހަކަ. މިސާލަކަށް، ވަކި އެއްބަސްވުމެއް ނުވަތަ ގާތްގަނޑަކަށް 10 ވަރަކަށް މީހުންގެ ވާހަކަ ދެކެވުނު ނަމަވެސް، އެ 10 މީހުންނާ އެއްކޮށް ވެފައިވާ އެއްބަސްވުންތަކާ ހަވާލާދީ އަޅުގަނޑަށް ފަސޭހަވާނެ އެއްބަސްވުންތަކުގެ ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން. އެހެން ނަމަވެސް ގާތްގަނޑަކަށް މީގެ ތެރެއިން ހަމަ އޮވެދާނެ 1000 ވަރަކަށް އެގްރިމެންޓް. އެ އެގްރިމެންޓް އޮންނައިރުގަ އެ ޖުމްލަކޮށް ބުނީމަ އަޅުގަނޑުމެން ވެސް ބުނެވޭނެ ޖުމްލަކޮށް. މާނައަކީ ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްގެ ވާހަކަ ދައްކާފަ އޮތް ކަމަށް އަނެއް އަޅުގަނޑަށް މައުލޫމާތު ދީފަ ވާނެ. މައުލޫމާތު ހޯދުމުގެ ގާނޫނުގެ ދަށުން މައުލޫމާތު ހޯދުން ލިމިޓް ކުރޭތޯ ވަކި ވަރަކަށް؟ އަޅުގަނޑަށް މާނަ ކުރެވެނީ 22 ވަނަ މާއްދާ އަދި 25 ވަނަ މާއްދާ ބެލުމުން އެ މައުލޫމާތަކީ އެއީ ވަކި ހައްދެއްގެ ތެރޭގަ ދޫކުރަން ޖެހޭ މައުލޫމާތު ކަމަށް. އަދި ގާނޫނު އެއީ ކިހިނެއްތޯ؟ މިސާލަކަށް 10 މީހުންގެ މައުލޫމާތެއް، 15 މީހުންގެ މައުލޫމާތެއް. ތިބޭފުޅުންގެ ޒިންމާއެއް ނޫންތޯ ތިބޭފުޅުންގެ ހުރި ލިޔެކިޔުންތަކުގެ ތެރޭގަ ތި ވިދާޅުވާ ފަދަ އިސްތިސްނާއީ ހާލަތެއް، ގާނޫނުގަ ބުނާ ފަދަ އިސްތިސްނާއީ ހާލަތެއް މިވެނި މިވެނި މައުލޫމާތެއްގަ އެބަ ހުއްޓޭ. އެހެންވީމަ މި ހާމަ ކުރެވެން ނެތޭ. އިންފޮމޭޝަން ކޮމިޝަނަރަށް ބުނެދިނުމަކީ ކޮން ފަރާތެއްގެ ޒިންމާއެއްތޯ ގާނޫނު އޮތް ގޮތުން؟ ދެން މިސާލަކަށް ހުށަހެޅުނީމަ ވަރަށް ބައިވަރު މައުލޫމާތު އެއްފަހަރާ ހޯދުމަށް އެދުނީމަ ޕްރިޒިއުމް ކުރަންވީތޯއޭ ދެ ހުރިހާ މައުލޫމާތަކީ ވެސް އިސްތިސްނާއީ ހާލަތަށް ފެތޭ ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްގެ ދަށުން ހިމާޔަތް ލިބިގެންވާ ގެއްލުން ވެދާނެތީގެން ދޫނުކުރެވޭނެ މައުލޫމާތު. އެ އެޒަމްޝަންގަތޯ ގާނޫނު ފަންކްޝަން ކުރަނީ؟ މި ގާނޫނުގެ މަޤްޞަދަކީ ކޮބާތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި ދެންނެވި ވާހަކަޔަކީ، އަޅުގަނޑަކަށް ނޭނގޭ މި ހޯދަން އެދޭ މައުލޫމާތުގެ އަނެއް ސްޕެސިފިކް ނޭޗަރއެއް. މާނައަކީ ހުރިހާ އެއްބަސްވުންތަކެއްގެ ވާހަކައެއް މި ދައްކަނީ. 1000 ވަރަކަށް އެއްބަސްވުން އޮވެދާނެ. ދެން އެ ހުރިހާ އެއްބަސްވުންތަކެއްގެ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ މަދު އެއްބަސްވުންތަކަކަށް ހަވާލާ ދިންނަމަ، އެ އެއްބަސްވުންތަކާ ގުޅިގެން އަޅުމެންނަށް އެނގޭނެ ސްޕެސިފިކްކޮށް ނަގަންވީކަން. ދެން މިގޮތަށް އެދުނު މިސާލަކަށް އަޅުމެން ހަމަ ހުރިހާ އެއްޗެއް ހުޅުވާލައިގެން އަޅުމެން އެބަ އެނގޭ ވަރަށް ބައިވަރު އެގްރިމެންޓްތަކުގެ އެބައިންކަން. އެހެންވީމަ، އެދިފައި އޮތް ގޮތަށް އެ މައުލޫމާތު ދޫ މިސާލަކަށް ކުރަން ބަލާއިރުގަ އެކަން ކުރެވެން ނެތްކަން. ދެން ވަކި އެއްޗެއްގަ މިސާލަކަށް އަޅުގަނޑުމެން އަނެއް މި ވިޔަފާރީގެ މަސްލަހަތަށް ބަލަން އެބަޖެހޭ. އެއްކަމަކަށް ކޮންފިޑެންޝިއަލިޓީ އެކަންޏެއް ނޫން މި ބަލަނީކީ. ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒެއް ނެތް އެއްޗެހިތައް ވެސް ހިމާޔަތް ކުރަން އެބަޖެހޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ ހުރިހާ އެއްބަސްވުންތަކެއްގެ ވާހަކަ އެގޮތަށް މި ބަޔާން ކުރެވޭކަށް. މި ސްޕެސިފިކްކޮށް ވަކި އެއްޗަކަށް ރިކުއެސްޓް ކުރުމުން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އިންފޮމޭޝަން ކޮމިޝަނަރ އޮފީހުން ސާފުކޮށްދެއްވާނެތޯ؟ އެގޮތަށް ވޭގްކޮށް މައުލޫމާތު ހޯދަން އެދިއްޖެ ކަމަށް ވެއްޖެއްޔާ ތިބޭފުޅުންގެ ދައުރަކީ ކޮބައިތޯ ސްޕެސިފިކް ކުރުމުގަ ގާނޫނުން އެއްވެސް ކަމެއް ލާޒިމް ކުރޭތޯ؟ އަދި އެ ވޭގް ވެއްޖިއްޔާ ކިހިނެއްތޯ ވާނީ؟ ލިބޭ ފަރުވާއަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައުލޫމާތަށް އެދޭ ފަރާތުން އެދިފައި މައުލޫމާތު، އެ މައުލޫމާތާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް މި ވޭގް މައުލޫމާތެއްގެ ގޮތުގައެއް ނޫން ބެލެވެނީ. އެދިފައި މައުލޫމާތު ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކޮށްފަ. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން އެބަ ތަކުރާރުކޮށް ވިދާޅުވޭ ބައިވަރު ކޮންޓްރެކްޓްތަކެއްގެ ވާހަކައެއް މި ދެކެވެނީ. އެހެންނަމަވެސް ކޮންޓްރެކްޓްތަކެއް ދޫކުރާ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން މިތާގަ މި ދައްކަނީކީ. ކޮންޓްރެކްޓެއްގަ ހިމެނޭ މައުލޫމާތެއްގެ ގޮތުގަވެސް ނުބެލެވޭ މައުލޫމާތެއްގެ ވާހަކަ މި ދައްކަނީ. ފެނަކަ ކޯޕަރޭޝަންގެ މައުލޫމާތެއްގެ ވާހަކަ މި ދައްކަނީ. ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލިން މި ކޮންޓްރެކްޓެއްގަ ހިމެނޭ މައުލޫމާތެއްގެ ގޮތުގަ ނުބެލެވޭ މި ގާނޫނުގެ ދަށުންނެއް. އެ ކުރީގަ އަޅުގަނޑު ހަމަ މި ދެންނެވި ފަދައިން ކޮންޓްރެކްޓްގަ ހިމެނޭ މައުލޫމާތަކީ މި ޕޭމެންޓް ޝެޑިއުލެއް އޮތިއްޔާމުން އެ މައުލޫމާތު. އެހެންނަމަވެސް ނުދައްކާ ބާކީ ހުރި ފައިސާއަކީ އެ ވަގުތާ ހާލަތަކަށް ބަލާފަ ބަދަލުވަމުންދާ މައުލޫމާތުތަކެއް ކަމަށް. އެހެންވީމަ، އޭގެ އިތުރަށް ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އަޅުގަނޑުމެން އިންފޮމޭޝަން ކޮމިޝަނުގެ އޮފީހުގަ މި މައްސަލަ ބެލި މަރުހަލާގަ އެ ރިޕޯޓްގަ އެހެރީ ފާހަގަކޮށްފަ މި ދައުލަތުގެ އިދާރާއިން ފާހަގަ ކުރި އިސްތިސްނާ ހާލަތްތައް މާއްދާތައް. އެ ހުރިހާ މާއްދާއެއް ފާހަގަކޮށްފަ ހުންނާނެ. ދެން އަޅުގަނޑުމެން އުސޫލެއް ގޮތުން އަޅުމެން އޮފީހުގަ މި ބަޖެޓާ ދެން ސްޓާފުންގެ ދަތިކަން ހުންނާތީއާ ވެސް އެކީގަ މި މަރުހަލާގެ ހަމަ މުހިއްމު ވާހަކައެއް ނޫން ކަންނޭނގެ. އާދެ، މި މަހުލަރު ބަޔާންތަކެއްގެ ގޮތުގަ ނެތްނަމަވެސް، އަނެއް އިންފޮމޭޝަން ކޮމިޝަންގެ އޮފީހުގެ ފަރާތުން ބާއްވާ އަޑުއެހުންތަކަކީ މި ހުޅުވާލެވިގެން ބޭއްވޭ ބައްދަލުވުންތަކެއް. އެހެންވީމަ އޭގެ ރެކޯޑިންގްސްތައް ވެސް ފެންނަން ހުންނާނެކަން ފާހަގަކޮށްލަން. ދެން އަދި އެފަރާތުން ފާހަގަކުރެއްވި މި މައުލޫމާތަށް އެދޭ ފަރާތުން އެ މައުލޫމާތު ބޭނުންކުރަނީ ކޮން، ބޭނުންވެގެން އުޅެނީ ކޮން ސަބަބަކާ ހުރެ ކަމެއް ސާފު ނުވާ ކަމަށް. އާދެ، އެއީ އަޅުގަނޑު އަސްލު ސާފުކޮށްލަން ބޭނުންވި ސުވާލެއް. މިހާރު މައުލޫމާތެއް އެދޭއިރުގަ މައުލޫމާތު އެ ހޯދާ ބޭނުން ސާފުވާން ޖެހޭތަ ބޭނުމުގެ މައްޗަށް ބިނާކޮށްތޯ އެ މައުލޫމާތު ދޫކުރަން ޖެހެނީ ގާނޫނުގެ ދަށުން؟ ނޫން، މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނަކީ ހަމަ ޔުނިވަރސަލް ރައިޓެއް، ހިއުމަން ރައިޓެއް. އެހެންވީމަ، މި ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދޭ، 29 ވަނަ މާއްދާއިން ކަށަވަރުކޮށްދޭ ހައްގެއް މި ހައްގަކީ. އެހެންވީމަ، އެއްވެސް ގޮތަކަށް މި ސަބަބު ހޯދުން އެއީ ކީ ކުރަންތޯ އެ މީހާ އެ މައުލޫމާތު ހޯދަނީކީ. އެއީ ޕަބްލިކް އިންފޮމޭޝަން މި ދޫކުރަނީ. އެހެންވީމަ، އެއްވެސް ގޮތަކަށް ވަކި މީހަކަށް ދޫކުރިޔަސް އޭނައަކަށް މަނައެއް ނުކުރޭ އެ މައުލޫމާތު އެހެން ފަރާތަކާ ހިއްސާކުރާކަށް ވެސް، ނުވަތަ ނޫސް އާޓިކަލްއެއްގަ ޖަހާކަށް ވެސް، ނޫނީ ސޯޝަލް މީޑިއާގަ ވެސް އެ މީހަކު ބޭނުން ގޮތަކަށް އެ މައުލޫމާތު ހާމަކުރުމުގެ ހައްގު އެ މީހަކަށް ލިބިގެންވޭ. މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން. ދެން އެފަރާތުން ފާހަގަކުރެއްވި ކޮރަޕްޝަން ހުއްޓުވުމަށްޓަކާ އެހެން ގޮތްގޮތް ހުރި ވާހަކަ. އެހެންނަމަވެސް އެ ވާހަކަތަކަކީ މި އާރްޓީއައި ލޯގެ އެމްބިޓުން ބޭރުގެ ވާހަކަތަކެއް. އެކަންކަން ހައްލުކުރަން އެބަހުރި އެހެން ނިޒާމްތަކެއް. އެހެންނަމަވެސް މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން މައުލޫމާތަކަށް މީހަކު އެދެފިނަމަ، އެއްވެސް ގޮތަކަށް އެ ސުވާލެއް ނުކުރެވޭނެ އެ ސަބަބެއް. އަޅުގަނޑުމެން މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނު ފޯމުގަ ވެސް ނީންނާނެ ސަބަބު ބަޔާންކުރާކަށް. ޝުކުރިއްޔާ. މި އަޅުމެން މި މައްސަލަ މިއަދު ކަނޑައެޅި ވަގުތު ހަމަވެއްޖެ އިނގޭތޯ. އަޅު މި ދެފަރާތަށް ފަހު ފުރުސަތު އަރުވުމަށްޓަކާ ހަމަ ކުރު އަޑުއެހުމެއް އެހެން ދުވަހަކަށް ތާވަލު ކުރާނަން. ސަބަބަކީ މިއަދު މި ކޯޓު ވަރަށް ގިނަ ޝަރީއަތްތަކެއް ތާވަލު ކުރުން 11 ފަނޑިޔާރުން މި ކޯޓު ރޫމުގައި ބޭން ޝަރީއަތް. އެހެންވީމަ ވަގުތު ސަލާމަތް ކުރުމަށްޓަކާ އަޅު މިއަދުގެ އަޑުއެހުން މި ހިސާބުން ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް.